Belaino uanamasingcha tei kha sajaknai kaisa patimung patikha cha salni dipor jorao. Bisi bani kwcham ringkuwa kwchamno sapsutra khlainani thangwi gas hamya ma nangwi kuwa bisingono thwikha khoroktham. Patimung patikha South Twiwandalni kaisa kamio. Thwinairokni mung wngkha Sukromoni Murasing, bisi 40 umorni, Shambhu Kumar Debbarma, umor 30, tei Ashok Tripura, bisi 20 umorni. Patimungni koktwma manwi phainani nangkha patithaio hor bwtharnai bedek tei police nai mwthangrok. O khorokthamni kwthwino ringkuwa bisingni karilaikha hor bwtharnai bedekrok khoroksa khoroksa khlaiwi, tei borokno aboni logino twlangwi thangjakha saknai nogo, phiyaba borok thwikha hinwi saklai rijakha. Borok khoroktham thwimani bai nukhungni bororok tabuk kha bai kablaijak. O khoroktham ringkuwa sap khainani thangwi ringkuwa bisingo gas machawi ma thwimani bai borokno ringkuwa bisingni karimani ulo patimungni thaio kamini lukurok kurum kuthum wnglaikha. O patimungno twi belaino tungphlajak tei ur nanglaikha South Twiwandal amchaio. ঘটনাটা হইছে আপনার নেওরামুড়া স্কুলে, হ্যাঁ। দক্ষিণ তেবন্দা, মানে সাউথ তেবন্দালারে, 1 নম্বর ওয়ার্ডে। তো এই ঘটনাটা হইছিল স্কুলে, মানে রিংকলটা পরিষ্কার করতে গিয়া, হ্যাঁ। স্কুলের রিংকল? হ্যাঁ, স্কুলের রিংকল। আচ্ছা, আচ্ছা। এটা অনেক দিনে মানে আবর্জনা হয়ে রয়েছে, হ্যাঁ। আচ্ছা, আচ্ছা। তো তারা কি মাস্টার লেবার হিসেবে গেছে না এমনি গেছে? হ্যাঁ, লেবার হিসেবে। লেবার হিসেবে। হ্যাঁ, তো এই মাস্টারে কইছিল, "একটু এটা তোরা একটু পরিষ্কার করে দেন।" হ্যাঁ। তো এটা একদম মানে জলটা আবর্জনা হয়ে রয়েছে। তো এরপরে মোটামুটি আর যে তেলা মাস্টার, মেশিন যে মাস্টার কইছে, মাস্টারের নাম জানেননি? হ্যাঁ, নামটা হচ্ছে আপনি, নামটা এখন আমি আচ্ছা, ঠিক আছে। ভুলে গেছি। স্কুলটার নাম কি? স্কুলটা? নেওরামুড়া স্কুল। নেওরামুড়া কি দ্বাদশ জি, শ্রেণী নেওরামুড়া বিদ্যালয়? JB school. আচ্ছা, আচ্ছা। হ্যাঁ। এরপরে কি হয়েছে এখন? এরপরে মানে জলটা তেলে মেশিন দিয়ে মোটামুটি অর্ধেক কমাইছি। হ্যাঁ। তো তেমন জল বেশি নাই। তো বুকের সমান হয়েছে জল যখন কা, হ্যাঁ। তো একজনে এটা আবর্জনা পড়েছে যে, তো এটা পরিষ্কার করন লাই নামছে কেমন? হ্যাঁ। তো নামতে গিয়া হঠাৎ পড়ে গেছে কি, ডুবে গেছে কি জলের ভিতরে। তো এরপরে আরেকজন নামছে, এটা উড়াইতে গিয়া এটা পড়ে গেছে কি। আচ্ছা, আচ্ছা। তো আরেকজন দূরে লইয়া গেছে যে এটা কি অবস্থা হয়েছে, হ্যাঁ, তো এটারে উড়াইলে, তো নামে গেছে কি, এটাও পড়ে গেছে কি। তো সে বই মানে দৌড়ে আর কেউ নামতে চাইলে না। কি কারণে এরকম হয়েছে আমরা কিছু বুঝতে পারলাম না। এর নাম কি? এদের নাম কি? একজন হচ্ছে আপনার শুক্রমণি মুরাসি। আচ্ছা। প্রথমে, এরপরে হচ্ছে আপনার শম্ভু কুমার মুরাসি, দেববর্মা। হ্যাঁ। আরেকজন হচ্ছে তামসিং অশোক কুমার ত্রিপুরা। তিনজন, তিনজন। তিনজনে। এটা কি গ্যাস হইছে না কি ফার ভাঙ্গা পড়ছে হেরা? এখনকার তো আমরা ফায়ার সার্ভিসেস থেকে সারা কইতাছে এটা গ্যাসের থেকে এবার হইছে। গ্যাসের তো জলটা গ্যাস হয়ে গেছিল, প্রচণ্ড গ্যাস। হ্যাঁ, হ্যাঁ, জলটা গ্যাস হয়ে গেছে। আচ্ছা, এটা স্কুল কর্তৃপক্ষ আগে জানতো না যে এমন, এই যে ঘটনাটা বা এই যে গ্যাস হয়ে গেছে, আগে জানেনি এরা? না, না, আগে জানতাম না। আগে তো মানে গতবার তো আমরা ওয়ালিং করছিল, হ্যাঁ। মোটামুটি সে সময় কোনো মানে অঘটন ঘটেনি। তো এবারও মানে পরিষ্কারটা করতে গিয়ে এখন এই গত, মানে একজনের বাঁচাতে লাস্টে তিনজনও মারা গেছে? তিনজনে মারা গেছে। কি নাম ছিল প্রথম? প্রথমে ঢুকছিল শম্ভু কুমার মুরাসি, দেববর্মা। এরপরে? এরপরে শুক্রমণি মুরাসি। এরপরে? এরপরে লাস্টে এসে আপনি অশোক ত্রিপুরা।